కరోనా భయం తెలంగాణ అసెంబ్లీలోనూ కనిపిస్తోంది. తెలంగాణ అసెంబ్లీ సమావేశాలు నేటి నుంచి ప్రారంభమవుతున్నాయి. దీంతో ఎమ్మెల్యేలు సభకు వచ్చి ఒకరినొకరు పలకరించుకుంటున్నారు. అయితే ఈ సందర్భంగా ఎమ్మెల్యేలు షేక్ హ్యాండ్ ఇస్తుంటే వద్దని వారిస్తున్నారు. నమస్తే అంటూ పలకరిస్తున్నారు. ఎమ్మెల్సీ జీవన్ రెడ్డి సభకు రాగానే ఎమ్మెల్యే బాజిరెడ్డి నమస్తే అంటూ పలకరించారు. చేతులు కలపొద్దా అంటూ షేక్ హ్యాండ్ ఇవ్వకుండా వెళ్ళిపోయారు. కరోనా చేయగలపద్దా మీతో కలపద్దా అసలు కరోనా చేయగలపద్దా మీతో కలపద్దా అసలు